ถ้ากูทำเป็นแต่หลังแกใช้กูหลาวเลย กูทำพนันหนเดียวหลาบหนหลังไม่หันใช้ มึงจำนะปูนแก้วฤาษีนี่ถ้าตกเป็นเบี้ยล่างแล้วมันใช้ตาย เดินทางด้วยความโชคดี แพ้แก่พรายชนะแก่มาร สาธุจ้ะท่านอาจารย์ และผีปูนแก้วกับผีเปียกล่ะจ๊ะ โบนี้ว่ามันอยู่ในวัดนะ เธอไปแต่เพียงลำพัง จ้ะท่านอาจารย์ ทีนี้วันนี้เธอจะต้องไปลูกนะ เพื่อที่จะแก้ไขปริศนาในชีวิตของเธอ เธอจำมาลูก ถ้าเธอพบกับความรักนี่เธอจะไม่สมหวังในความรัก อ้าว ทำไมดีจ๊ะท่านอาจารย์ มันเป็นปริศนาชีวิตลูกนะ ที่เธอจะต้องค้นหาโดยตัวเธอเอง จ้ะท่านอาจารย์ อ่ะ ไปลูก ลาท่านอาจารย์ก่อนแล้ว ไปก่อนนะจ๊ะผีปูนแก้ว โชคดีครับน้องทิพย์อุบล ผีเปียกน้องไปก่อนแล้ว ขอให้ผมโชคดี จ้ะ แล้วปลื้ออวยพรเอาเองเลย แล้วเรื่องไรอวยพรให้เพื่อนเหรอ อ้าว เปรตอยู่ปะนันโย ทีนี้นายปูนแก้วนายเปียกปู่ทรูสองคนไปตากผ้าหลังวัดนะ เสร็จเรื่องแล้วก็มาตากหญ้าที่กลางโรงธรรมเสียกัน แต่ตากเฉพาะนายปูนแก้วนะ นายเปียกอย่ามันทำ ใช่ วันก่อนพ่อใช้ตากหญ้ากุดมันแล้ว กุดยกๆ เอว แล้วมึงกุดใส่เปียกอาจารย์ใช้ตากหญ้า ถ้ากูทำเป็นแต่หลังแกใช้กูหลาวเลย กูทำพนันหนเดียวหลาบหนหลังไม่หันใช้ มึงจำนะปูนแก้วฤาษีนี่ถ้าตกเป็นเบี้ยล่างแล้วมันใช้ตาย เบี้ยล่างไหนเปียก นะ ไปเสร็จเรื่องเสร็จแล้วมาพบพ่อที่กุฏิ ไปเปียกไป แค่ไปตากผ้า ไป คนแล้งแล้ว คนแล้งแล้ว ลูกกูก็หลับกันอย่าได้ใช้เลย ใช้ตาคลองอย่าตรงไปแลเคยที่หลับมั้ง มือบุงมือจริงก็เหมือนบุยตายนี่บุญ ใช้ถูที ถูทีมันมาเยี่ยวใช้จังที่ หลับกันหมดแล้ว หลับหมดแล้ว แต่กูไม่จริงเปียก ลูกกูหลับก็กูมาเดี๋ยวกลูด โอ้นั่น บางนั่งเมน ลูกกูหลับก็สัตว์กับหมากมั่งตุบกับดูบมั่ง แต่กูไม่กำว่ากูจะทำลูกกูเพราะนั้นไม่ทำพืช ใช่ ทำเบลอๆ ไปจ้าก็ไม่ตีเสือ ได้หนังเล่นเปรตอยู่แต่สวนเลย อ๋อ หัน กูไม่รอบ ลูกกูก้องตาย ก้อง นี่กูแต่งเพลงไว้ลูกกู เพลงอะไร กูร้องให้ฟัง จะหลับตาลงไปได้อย่างไร คุณใจนั่งหลับ มือจริงมือทับมันหลับพร้อมกัน เหล้าขาวเจ้าภาพมันขอไม่พอหรือนั้น ตั้งแต่กลางวันไม่ทันขึ้นโรง มันหลับกันจังในหนังปวดหัว ค่าตัวเต็มชาติ ถ้าขาดจักบาทมันหาว่าโกง กีตาร์คีย์บอร์ดเขาเพี้ยน หัวเวียนตังโรง มือจริงมือโบงละลักแกงเจ้างาน อ๋อ หันมองไปแล้วมือปี่ เป่าดีก็พอแขนได้ ทั้งปี่กินเหล้าทั้งนานสองนาน อ๋อ มือกลองก็ลงไปขี้ คู่นี้รำคาญ จะสัตว์กับขวานก็ทำไม่ได้ ชะงักค่าตัวก็กลัวจะเสีย กลัวเมียมันด่า เราให้ราคา 600 น้อยไป ตะคืนเราบ่นจู้จี้ มันไม่ตีเครื่องง่าย หลับได้หลับไป มือโบงหัวดอง แต่ใจไม่ว่าตังหมด ว่าตังเม็ดกี่ตีนะลงบนกู จริงมา มา